హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ స్మార్ట్ తెలుగు హౌస్ వైఫ్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను కూడా బాగున్నానండి. అండ్ ఈరోజు సాటర్డే వీడియో. సో సాటర్డే యూజువల్గా ఏమైనా డైట్ రెసిపీ షూట్ చేద్దాం అనుకున్నాను, కానీ వీకెండ్ కదా. సో మా హస్బెండ్ కూడా ఆఫీస్కి వెళ్ళి త్వరగానే వచ్చేసారు. అలాగే సాయంత్రం సరదాగా అట్లా బయటకు వెళ్దామని చెప్పేసి అనడం వల్ల నేనేం పెద్దగా స్పెషల్ ఐటమ్స్ ఇంట్లో 2 పూట్లకు సరిపోయేలాగా అయితే ఏం చేయలేదు. ఈవినింగ్ సరదాగా వెళ్ళినటువంటి వ్లాగ్ కూడా వస్తుంది, మీతోటి షేర్ చేస్తాము. అండ్ ఈరోజు మీకు అమెజాన్లో కొన్ని ఆఫర్స్ రన్ అవుతున్నాయి. ఆ ఆఫర్స్ మీరు మిస్ అవ్వకుండా ఉంటారని చెప్పేసి నేను తీసుకున్న కొన్ని ఐటమ్స్ మీతో షేర్ చేస్తాను. ముఖ్యంగా ఇప్పుడు పండగలు వస్తున్నాయి కాబట్టి నేను ఎప్పటి నుంచో వేసుకుంటున్నటువంటి నా పట్టీలు అవి నేను మార్చుకుని ఇంకొక జత తీసుకున్నానండి. ఇప్పుడు ప్రజెంట్ వాడేవైతే ఇదిగోండి ఇట్లా ఉన్నాయి. మెయిన్గా ఇక్కడ మేము ఉన్న చోట వాటర్ వల్ల ప్రాబ్లం ఏంటంటే వెండి పట్టీలు పెట్టుకుంటే నల్లగా అయిపోయి ఆ నలుపంతా కూడా చర్మానికి పట్టేసి స్కిన్ అంతా పాడైపోతుంది. సో అందుకని చెప్పేసి నేను ఈ బ్రాస్ పెట్టుకున్నాను. ఇవి మొత్తానికి బ్లాక్గా అయిపోయినాయి అనమాట. అంటే దీని మీద ఉన్న గోల్డ్ కోటింగ్ అంతా సరిపోయింది. సో చూడడానికి ఇట్లాగా ఇక్కడంతా వాటర్ కూడా హార్డ్ వాటర్ కాబట్టి హార్డ్ వాటర్ డిపాజిట్ వల్ల ఏమైందంటే మొత్తం డల్ ఫినిషింగ్ అయిపోయినాయి, అంత బాగాలేవు. సో వీటి బదులుగా నేను కొత్త సెట్ తీసుకుందాము, పండగప్పుడు వేసుకుంటే బాగుంటుందని చెప్పేసి చాలా రోజుల తర్వాత అమెజాన్లో ఒక సెట్ కనిపించింది. అంటే నేను వేసుకున్న లాంటిదే, మరీ ఎక్కువ గజ్జలుగా అట్లా ఉంటే నాకు అంత ఇంట్రెస్ట్ అనిపించదు. సింపుల్గా ఉంటేనే బాగుంటుందని చెప్పేసి సేమ్ సింగిల్ లైన్ ఉన్నటువంటి కాలు పట్టీలు తీసుకున్నాను. సో డిజైన్ అయితే ఇలా వస్తుంది. మనకి మామిడి పింద డిజైన్ అంటాం కదా, సో మామిడి పింద డిజైన్తో సింపుల్గా ఒక్క సైడ్ మనకి ఈ గజ్జలు అయితే వచ్చాయి అంతే. సో కాళ్ళకు పెట్టుకుంటే చాలా చాలా బాగుంటాయి. నేను పిక్చర్లో చూసినప్పుడైతే బాగున్నాయి, కానీ రియల్గా వచ్చాక అట్లా ఉంటాయా లేదా అని అనుకున్నాను. బట్ చాలా బ్యూటిఫుల్గా ఉన్నాయి చూడండి. రియల్గా ఒక బంగారం, మనం ఎటు బంగారం వేసుకోకూడదు, లక్ష్మీదేవి కాబట్టి ఆ లుక్ వచ్చేలాగా సాటిస్ఫై అవుతుంది అనమాట. మంచి ఫినిషింగ్, చాలా చాలా బాగున్నాయి చూడండి. చాలా బాగా మెరుస్తున్నాయి, మంచి క్వాలిటీ, చాలా నచ్చాయి నాకు. సో మీరు కూడా కావాలంటే వీటి లింక్స్ నేను డిస్క్రిప్షన్లో ఇస్తాను, చెక్ చేయండి. ఇవి ఒక జత తీసుకున్నాను. వీటి తర్వాత లాస్ట్ టైం మీకు నేను చూపించినప్పుడు ఫ్రిడ్జ్ కవర్స్ తీసుకున్నాను కదండి. ప్లాస్టిక్వి 2 లేయర్స్ ఉన్నాయని చెప్పేసి జిప్ కూడా ఉందని చెప్పి తీసుకున్నాను. కానీ ఈవెన్ జిప్ ఉన్న 2 లేయర్స్ ఉన్నా కూడా అందులో పెట్టినవి ఏమవుతుందంటే వడిలినట్టుగా అయిపోతున్నాయి. అంటే కూలింగ్ అనేది అది మాయిశ్చర్ లాక్ చేసి ఉంచకపోవడం వల్ల ఏమో, కానీ కొంచెం అంటే మేబీ టిష్యూ పేపర్ చుట్టి వాటిలో పెట్టుకుంటే నిల్వ ఉంటాయేమో. ప్రతిసారి కూరగాయలు తెచ్చినప్పుడల్లా టిష్యూ పేపర్స్ తీసి చించి వాటిలో పెట్టడం అంటే అదంతా మళ్ళీ అనవసరమైన కాస్టే కదండి. సో అవి తీసుకున్నాను, బాగున్నాయి నాకు. కానీ ఏంటంటే వెజిటేబుల్స్ అంత ఫ్రెష్గా ఉండట్లేదు, తొందరగా వాడిపోతున్నాయి. అంతకుముందు నేను కవర్లో పెట్టుకున్నప్పుడే బాగుండేవి. కాకపోతే కవర్లో పెట్టినప్పుడు ప్రాబ్లం ఏంటుండేదంటే ఏదైనా తడిదనం వచ్చిందంటే ఆ తడి అనేది వచ్చేసేసి ఆ పదార్థం తొందరగా, అంటే పచ్చిమిర్చీలు అయితే కొంచెం కుళ్ళిపోవడము, ఆకైతే కొంచెం నల్లబడి మెత్తబడిపోవడం ఇట్లా జరుగుతుండేది. సో కవర్లో పెడితే ఆ ప్రాబ్లం ఉండదని చెప్పేసి నేను కొంచెం గాలి అట్లా గాలి అనేది మంచి ఫ్లో అవుతుంటుందని చెప్పేసి ప్లాస్టిక్వి ఇలా జాలీగా మనకి నెట్ క్లాత్ లాగా ఉన్నాయి తీసుకుంటే అవి కూడా అంత ఫ్రెష్గా లేవు. ఇంకా ఫైనల్ అండ్ ఫోర్మోస్ట్గా కవర్లు ఎక్కువగా వాడకుండా నేను ట్రై చేసినటువంటి ఇంకా లాస్ట్ ఆప్షన్ వచ్చేసి క్లాత్. ఫస్ట్లో కవర్లు పెట్టాము, కవర్లు నీటిని పీల్చుకోవు, వాటర్ లోపల చెమ్మగా ఉండి పాడైపోతూ ఉండేవి. సరే అలా అని చెప్పేసి నేను హోల్స్గా ఉంటుంది కదా అని మెష్ క్లాత్ లాగా ఉన్నటువంటి బ్యాగ్స్ వాడితే చల్లదనం అనేది లోపల వరకు, అంటే సరిగ్గా కూలింగ్ అనేది పట్టి ఉంచక అవి వాడిపోతున్నాయి. ఇంకా చివరి ఆప్షన్ ఖద్దరు బట్టలు ఉంటాయి చూడండి, పంచె బట్టలు. సో అలాంటి క్లాత్లో ఉన్నటువంటి ఈ క్లాత్ బ్యాగ్స్ తీసుకున్నాను. ఇవేంటంటే డిఫరెంట్ సైజెస్, సేమ్ మన ప్లాస్టిక్ బ్యాగ్లు ఎలా వచ్చాయో అలాగే పెద్ద సైజు, మీడియం సైజు, చిన్న సైజు, ఇలా 3 సైజుల్లో వచ్చాయి. సో ఎక్కువ కూరగాయలు తీసుకున్న వాటిని ఇందులో పెట్టుకోవచ్చు, అలాగే కొంచెం మీడియం సైజు వాటిని ఇందులో పెట్టుకోవచ్చు, ఇంకొంచెం చిన్న సైజు వాటిని వీటిలో పెట్టుకోవచ్చు. ఇవేంటంటే మనకి ఇట్లా చిన్న తాడులాగా వస్తుంది, ఇలా చేసేస్తే మనకి లాక్ అయిపోతుంది. క్లాత్ కాబట్టి లోపల తడున్నా ఇది పీల్చుకొని సాఫ్ట్గా ఉంచుతుంది, ఉన్న చల్లదనం అనేది బయటకు పోకుండా మాయిశ్చర్ అనేది ఉంచుతుంది. సో ఇంకా ఇవి కూడా వాడిన తర్వాత చూడాలి ఇవి ఎట్లా పనిచేస్తాయో. మెయిన్గా కవర్లో పెట్టేసుకుంటే బాగానే ఉండేదండి. కాకపోతే నా పాత ఫ్రిడ్జ్లో ఉన్నప్పుడు నేను కవర్స్లో పెట్టినా కూడా ఆకుకూరలు అవి చెమ్మొచ్చి పాడైపోయాయి. ఫ్రిడ్జ్లో మనం అంతంత కాస్ట్ పెట్టి కొనుక్కొచ్చి పాడైపోతే బాధగా ఉంటుంది కదా. సో ఫైనల్గా అయితే ఇలాంటివి కూడా చూసి ఫ్రిడ్జ్ కవర్స్ తీసుకున్నాను. చూడాలి మరి ఇవి వాడాక వీటి రివ్యూ మీతో షేర్ చేస్తాను, ఇవి ఎట్లా ఉన్నాయనేది. ఫైనల్గా మీకు నా షెల్ఫ్ తీసినటువంటి క్లిప్పింగ్ మీకు ఇక్కడ చూపిస్తాను, లేదంటే స్క్రీన్ మీద చూడండి. ఇలా ఉన్నాయి నా బట్టల పరిస్థితి. ఎన్నోసార్లు ఓపిక్గా అన్నీ సర్దుకుంటూ ఉంటాను. బట్ ఏంటంటే పిల్లలు వాళ్ళు ఎప్పుడైనా ఫోల్డ్ చేసినప్పుడు తెచ్చినవి అలా పెట్టేస్తారు.
కరెక్ట్గా ప్రాపర్ పార్టీషన్స్ ఉంటే ఆ అమ్మాయి ఇవి ఇక్కడ పెట్టుకుంటుంది ఇవి ఇక్కడ పెట్టుకుంటుంది అని అనుకోవచ్చు. అక్కడ పార్టీషన్స్ లేవు. సింపుల్గా ఏం చేస్తారో తీసుకొచ్చేసి ఇవన్నీ ఇట్లా తోసేసి వెళ్ళిపోతారనమాట. నేను సర్దుదాం అనుకుంటేనే అవి ఆ రోజు గడిచిపోతూ ఉంటుంది. సో అట్లా మెస్సీ అయిపోయినాయి. ఆ మెస్సీ అయిపోయిన వాటిని ఇంకొంచెం సర్దుకోవడానికి ఫైనల్గా అమెజాన్లో ఒక షెల్ఫ్ ఆర్గనైజర్ లాంటిది చూశాను. ఇది చాలా చాలా బరువుగా ఉంది. కంప్లీట్ మెటల్ అనమాట. ఫుల్ హెవీగా ఉన్నటువంటిది మెటల్ది. మనకి ఇవన్నీ ఒక మీకు స్క్రీన్ నేను అమెజాన్లో కొనుక్కున్నప్పుడు ఉన్నటువంటి స్క్రీన్ ఉంటే మీకు స్క్రీన్ మీద చూపిస్తాను. ఇవి సైడ్ ఫిట్టింగ్ చేసుకునే కప్స్ లాంటివండి. సో ఇవి మొత్తం మనకి ఇగోండి, ఇది కంప్లీట్ మెటల్ కదా, చాలా చాలా బరువుగా ఉంది. ఈవెన్ కవర్ కూడా చిరిగిపోతుంది పట్టుకుని పైకి లేపుతుంటే. సో ఇవి ఎలా ఉన్నాయో చూపిస్తాను. ఇక్కడ ఉన్నవన్నీ ఇంతే. సో వీటిని ఇక్కడ ఇచ్చినటువంటి ఈ క్లాంప్స్ తోటి మనం ఆర్గనైజ్ చేసుకోవాలి. కంప్లీట్గా చాలా సెట్ ఇచ్చాడు. సో మనకి 2x3 ఏదో లేయర్స్ వస్తాయి. సో వీటన్నిటిని కూడా సర్దుకొని మనం షెల్ఫ్లో పెట్టుకుంటే బట్టలు పెట్టుకోవచ్చు. నేను ఇంకేదో ప్లాస్టిక్ లాగా వస్తాయేమనుకున్నాను కానీ చాలా హెవీగా ఉన్నాయి. సో వీటినన్నిటిని సర్దిన తర్వాత ఎట్లా ఉందనేది నేను ఆర్గనైజ్ చేశాక నా షెల్ఫ్ మీతో షేర్ చేస్తాను. సో మొత్తం ఇవే అనమాట. వీటితోటి లైన్ చేసేసుకుంటే మనకి 2 అరలుగా ఉన్నవి 3 అంటే 3 రోస్ వస్తాయి, 2 కాలమ్స్ వస్తాయి అనమాట. సో 2 లైన్స్లో 3 భాగాలుగా వస్తాయి అనమాట. సో దట్ నాకు మ్యాక్సిమం కబోర్డ్ పెద్దగా ఉంది కాబట్టి ఇక్కడ నుంచి ఇక్కడ వరకు మేబీ సరిపోవచ్చు. ఇంకా ఒక సైడ్ ఉన్నంత ఖాళీ ఉంటుంది. ఆ ఖాళీకి ఎటు ఇది ఇలా పొడవుగా సపోర్ట్ ఉంటుంది కాబట్టి సైడ్ పెట్టేసుకుంటే పడిపోకుండా ఉంటాయి. సో అట్లీస్ట్ నా సమస్యకి కొంతవరకు పరిష్కారం లభించింది అని అనుకుంటున్నాను. ఎంతసేపు ఎప్పుడు బట్టలు అవన్నీ కలిసిపోవడం పెద్ద పెద్ద చిరాగ్గా ఉన్నాయి. ఫైనల్గా ఇది చూసి తీసుకున్నాను. సో ఇదండి ఇవాళ వీడియో. నేను ఇది ఎలా ఉందనేది మీ పిక్చర్ స్క్రీన్ మీద చూపించే ఉంటాను. సో చూస్తే మీకు అర్థమైపోతుంది. ఒకవేళ మీకు కూడా నాకులాగా ఏమైనా షెల్ఫ్ ప్రాబ్లం ఉంటే ఇలాంటిది ట్రై చేయండి. సో నేను ఇది సర్దిన తర్వాత మీకు అసెంబుల్ చేసుకున్నాక నా డ్రెస్ అంటే ఇవన్నీ కూడా తీసి మళ్ళీ పెట్టుకోవడానికి చాలా సమయం పడుతుంది కదా. సో అవన్నీ తీసేసి మళ్ళీ మడతలేసి దీంట్లో సర్దుకున్నాక నేను ఏదైనా ఒక వ్లాగ్లో మీతో డెఫినెట్గా నేను సర్దాక ఎట్లయినా ఆబ్వియస్గా మంచిగా ఉంటే అప్పుడు ఈజీగా గుర్తొచ్చేస్తుంది. చూపించేస్తే సర్దాం ఇప్పుడు అని చెప్పి అప్పుడు కెమెరా పట్టుకొని మీకు నెక్స్ట్ వ్లాగ్లో నేను నెక్స్ట్ అంటే కాదు సర్దిన తర్వాత వ్లాగ్లో మీతో డెఫినెట్గా షేర్ చేస్తాను. సో ఇదండి ఇవాళ వీడియో. హోప్ మీ అందరికీ నచ్చింది అనుకుంటున్నాను. ఈ ఆర్గనైజర్ కానీ పట్టీలు కానీ లేదంటే ఫ్రిడ్జ్ కవర్స్ కానీ ఏవైనా సరే మీకు కావాలనుకుంటే ఫ్రిడ్జ్ బ్యాగ్స్ అయినా సరే స్టోరేజ్ బ్యాగ్స్ తీసుకోవాలంటే డిస్క్రిప్షన్లో లింక్స్ ఉంటాయి, చెక్ చేయండి. ఈ వీడియో నచ్చితే లైక్ చేసి మీకు తెలిసిన వాళ్ళకి కూడా షేర్ చేయండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుస్తాను. బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్.